อบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งในวันนี้เป๋นวันตี้ 10 เป๋นวันจันทร์ตี้ 10 เดือนมีนาคม พุทธศักราช 2568 ซึ่งก็ตรงกับขึ้น 12 ค่ำ เดือน 6 เหนือ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ แล้วก็ส่งสัญญาณไปต๋ามกระแสอินเทอร์เน็ต มีหลายๆ สถานีเกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้ฮับฟังอย่างสะดวกสบาย เถิงตี้บ้านตี้จอง เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เป๋นบุญเป๋นกุศลแก่ปอออกศรัทธาญาติโยมตี้เปิดเครื่องฮับฟังพระธรรมเตสนาของพระสัมมาสัมพุทธเจ้า เป๋นสิริมงคลแก่ผู้ฟัง รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง ตี้เตสน์คงค้างไว้ก็คือเจ้าบุญหลวง บัดนี้มาเถิงต๋อนตี้สี่ ต๋อนตี้สี่ ในต๋อนตี้สาม จะขอทบทวนหื้อฟัง ตี้เมืองโกสัมพี ก่อนตี้สองกุมารจะไปเถิงนั้นน่ะ พญาโกสัมพีฝันเหรอ ฝันได้กิ๋นนกยูงคำ ผู้ใดได้กิ๋นนกยูงคำ ได้กิ๋นตับกิ๋นปอด จะเป๋น มีเงินมีทองไหลออกปากออกคอ ได้กิ๋นหัวนกยูงนี่จะมีอำนาจบาตรใหญ่ ใจ๊หื้อเสนาอามาตย์ หลังจากฝันแล้วใจ๊เสนาอามาตย์ไปเซาะในป่า ก็ไปปะใส่สองกุมารตี้สุริยะกุมาร จันทะกุมารอยู่ในป่าพอดี ไปเล่าเหตุก๋ารณ์อย่างอี้หื้อฟัง โอ้ สองกุมารก็ดีใจ๋ก่ะ เพราะน้องได้ยิงนกยูงเอาไปซ่อนไว้เนี่ย จะต้องเอามากิ๋นหื้อได้ เอามากิ๋น ต๋ามต้องเป๋นผู้มีอำนาจ ต้องมีเงินมีทองละต่อไปอะ หลังจากเสนาอามาตย์ไปเซาะ จากกั๋นไป ไปเซาะ สองกุมารก็เอานกนั้นมาปิ้งมาจี่กิ๋นแหละ ตี้ได้ยิงไว้เมื่อวานน่ะ มาวิงมากิ๋น โอ้ จามไอเมื่อใดเงินไหลออกปากมาดีอกดีใจ๋ เมื่อมีเงินมีทองแล้วต่อไป เฮาบ่ได้กิ๋นเฉพาะผลหมากรากไม้ละ จะต้องหื้อน้องไปซื้อของอาหารในกาดในลีมากิ๋นพ่อง ปี้สุริยะกุมารก็ใจ๊หื้อน้องไปกาดละ ไปซื้อของ ทีนี้ก็ไปซื้อของ ไปอู้ไปจ๋ากับแม่ก๊าก็เงินไหลออกปากมา ไปปะใส่คนใจ๋บาปน่ะ ทั้งๆ ตี้แม่กาดคนนั้นก็เป๋นคนมั่งคนมี นับว่าเป๋นเศรษฐี เกิดความโลภ เกิดความโลภ หันกุมารคนนั้นมีเงินไหลออกปากออกคอมา จุ ล่อหื้อจันตะกุมารไปตี้บ้าน หาว่าของหมู่นี้มันจะเป๋นของเน่าของบูดละ จะของเสียละ ไปเอาของสดๆ ตี้บ้านดีกว่า นางใจ๋บาปผู้นั้นออกอุบาย ล่อเอาจันตะกุมารไปบ้าน เมื่อไปเถิงบ้าน จับ จับ ยับ จันตะกุมารไปขังไว้เหรอ ไปขังไว้ เพื่อจะได้เอาเงินเอาทองตี้ไหลออกมาหื้อมันจุจอบ ลองเงินไหลออกมาตี้ใดมันก็จะเก็บเอาหมด เอาไปขังไว้ในคอก เจ้ากุมารกึ๊ดว่ามันเป๋นกรรมเป๋นเวรอะหยัง ได้หนีออกจากบ้านจากจองตี้ป้อไล่ เดี๋ยวนี้มาถูกคนใจ๋บาปอาธรรมมาขังไว้แหม ปี้เฮาก็จะถ้าอยู่ในป่าในศาลาปู้นนะ ถ้ากิ๋นข้าวงาย บ่าเดี่ยวนี้ถูกนางใจ๋บาปมาขังไว้ เจ้าสุริยะกุมารก็ก้องหาแหละ ก้องหา ส่วนจันตะกุมารก็ถูกขัง ถูกคนใจ๋บาปเอามาขัง เพื่อหวังลาภ อันหวังเงินหวังทองตี้จะไหลออกจากปากของ เพราะได้กิ๋นตับกิ๋นปอดของนกยูงต่างหาก เรื่องราวของเจ้าบุญหลวงต๋อนตี้สามก็จบลงเพียงแค่นี้ ป้อออกศรัทธาญาติโยมตังหลาย บัดนี้ก็ขอป้อออกศรัทธาญาติโยมตังหลาย มาสดับฮับฟังพระธรรมเตสนาเจ้าบุญหลวงต๋อนตี้สี่เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะรัง ปะโก จัปปานะกะรัง ปะวิสิตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นมาตั้งอกตั้งใจ๋ฟังนิยายยังไปแจ้ง พระจึงแสดงเตสนาว่า ตะโต ปะรัง กัตวา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุสงฆ์ ต๋นตรงศีลใสบ่เศร้า อันเป๋นลูกศิษย์เก๊าสัพพัญญู ส่วนต๋นบุญจูปี้เก๊า คือว่าเจ้าสุริยะกุมาร ตุ๊กมาปานหลายหลาก ได้ปัดได้พรากเสียเมือง ช้ำบุญเรืองน้องหล้า หายพรากหน้าไกลกา ก๋างปาลาต่างดาว บ่ฮู้ด้าวตางใด ตุ๊กถนัดใจ๋ ถังคอนวะบุร้อนเววน จึงถอนต๋นปิ๊กปอก หว่ายหน้าออกลาหนี จากโกสัมพีเตต้องกั๋น ป๊นห้องเวียงใจ๋ กวังเมาไปจะใจ๊ ก็ไปรอดใก้อุทยาน เขตสถานเมืองกว้าง มีจื้ออ้างว่าจ๋ำปานคร หน่อภูธรกิ๋นกู้ ก็เข้าไปสู่ศาลา ผ่อบุปผาดอกไม้ บ่มีบ่ไร้เหลือหลาย คือสลิดลายหย่อนห้อย ดอกลวดดอกหญ้าย้อยหลายประก๋าน ยังอยู่ศาลาจมเจยมาสะซ้อย ก็ลวดม้อยหลับไปก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋ากล่าวเถิงต้านต๊าวจ๋ำปานคร ได้เมื่อหมอนม้วยม้าง ละเมืองกว้างหมองผาน หาลูกหาหลานก็บ่ได้ สายสืบไส้วงศา อันจักมาเป๋นต๊าว บ่ฮู้ข่าวหันมี จาวปุรีหนุ่มเฒ่า หมองหม่นเศร้าเคืองกา กั๋วต้านพญาต่างดาว จักมาน้าวเอาเมืองเขานั้นเนือง กล่าวอู้บ่เว้นกู้ญิงจาย ว่าเฮาตังหลายอย่าจ๊า หาเจ้าหาฟ้าหอจั๋นทร์ โบราณไขบอกไว้ ว่าเมืองกว้างใหญ่ปาลา บ่มีพญาเจ้าจ๊าง แม้นเมืองห่างเสียสูญ เมืองบ่มีขุนนั่งแต้น ก็หากแม่นเมืองวาย แม่ญิงบ่มีจายแนบข้าง แม้นแม่ร้างผัวจัง จุมผัวบวกวังป่าขาด คนบ่สวัสดิ์ต๋าแล ตุ๊กข์นักแก่แต่เล่า เมืองบ่มีเจ้าหอคำ จูนอธรรมถอยไร้ เตี้ยงเกิดไขว้ปาลา ตุ๊กข์เคืองกาหลายแหล่ เตี้ยงเกิดแก่ญิงจาย ควรขงขวายรีบฮ้าวหาต้านต๊าวบุญมี จาวปุรีไพร่น้อย พ่องต่ำก้อยเววน พ่องสะสนกล่าวอู้ พ่องดักอยู่หมองเหงา ก็มีหั้นแลนา อาทาโข ในกาละนั้นคนตังหลายหนุ่มเฒ่า อามาตย์เก๊าเสนา จวนกั๋นมามวลหมู่พร้อมหน้าอยู่โรงกั๋น ปึกษากั๋นค้อมไขว่ว่า ต๊าวยศใหญ่ปารา ได้มรณากัดก้อย ผาสาทซ้อยหมองสี เป๋นอุปุรีหมองเป่า บ่มีเจ้าเสวยเมือง ไพร่น้อยเคืองหลายแหล่ ศึกเตี้ยงแผ่มาปาน โจ๋รภัยมารอุบาทว์ เตี้ยงมาปาดเวียงใจ๋ จักเอาใผต่างด้าวมาเป๋นต๊าวเฮารา ย้อนพญาต๋นเก่า บ่มีลูกบ่มีเต้าญิงจาย วงศาสายปี้น้อง ควรนั่งฮ้องเป๋นคน หรือวงศ์มูลเจื้อจาติ ควรนั่งผาสาทใสสะหรี บ่มีบ่หันมีใผสักผู้ บ่ฮู้อยู่แดนใด ควรเร็วไวรีบฮ้าวเซาะหาต๊าวตะรงเมืองแด่เต๊อะ ตี้นั้นปุโรหิตาจารย์ผู้เฒ่าก็ตรัสเล่าไขจ๋าว่า ดูราต้านตังหลายเหยมวลหมู่ พร้อมกู้ญิงจาย ควรเฮาหลายน้อยใหญ่ ลองจามไต่ต๋ามธรรม อันกระตำแต่ก่อน เจ้นปู่หม่อนสอนไข คือเร็วไวแต่งไว้ยังรถใหญ่เจียงคาน ต๋ามโบราณรีตเก่า แล้วน้อมไหว้เตวดา อันรักษาเขตห้องประเทศต้องปุรี เตวดามีบุญใหญ่ อันอยู่ไปหอคำ จ้วยจักนำรถแก้วไปเซาะแอ่วดงขวาง หายังจายบุญกว้าง ควรอยู่สร้างเป๋นพญา หื้อประจาไพร่น้อยได้จื้นจ้อยเจยบาน กั๋นวอนวานเสี้ยงขาด ป่อยรถราชเฮาไป แม้นบุญในจัดแล้ว บ่กัดแก้วมีหลาย เตี้ยงสมหมายใฝ่อ้าง บ่วิดว้างเสียจุมจาแลนา ตังสุตวาคนตังหลายเฒ่าเฒ่า ฟังกำกล่าวปุโรหิตา เขาโสมนัสสาจื้นสู่ สาธุอยู่เนืองนั้นแล้ว ก็ปากั๋นตุ๊กแต่งต๋ามปิมแป้งปางลาง ประดับยังรถแก้วงามเลิศแล้ว ใส่สีเครื่องต๊าวมีใส่ไว้ หื้อพร้อมไขว้จุประก๋าน ม้าเจียงคานผาเสริฐงามล้ำเลิศขาวปอน เอามาจรรถราช แล้วโอกาสเตวดาว่า เตวสังขายโย ดูราเตวดาเอ๋ย มวลหมู่อันตั้งอยู่จุพิมาน ตุ๊กสถานของเขตแดนประเทศเตวา เตวดายศใหญ่อันอยู่ไปเวียงใจ๋ เตวดาในอากาศอยู่ผาสาทหอคำ อยู่ดงดำเถื่อนทอง หรืออยู่ห้องโขงสวรรค์ จุ่งปากั๋นฟังข่าวอันข้ากล่าวจ๋าไข แม้นจายใดบุญกว้างควรอยู่สร้างเป๋นพญา หื้อผจญาภัยต๋ายหายหม่นไหม้หมองผาน อยู่สถานแห่งห้องประเทศต้องแดนใด อยู่ปายในปายนอก หรือข้างขอกสีมา ขออัญเจิญเตวดามวลมาก จ้วยลักลากนำไป ยังราชรถใจ๋ม้าแก้ว หื้อรอดแล้วนำมา อย่าไกลกากัดก้อย ดังข้าน้อยวอนวาน กันไขขานเสียงขาด ก็ป่อยยังรถจราดไปปัน ก็มีหั้นแลนา อาทาโข ในกาละนั้น ปุษลรถเล่มผาเสริฐ หื้อบังเกิดมงคล เตวดาดลนำกว่า บ่ได้จ๊าเร็วปัน ก็ผายผันละภาค ออกไปจากเวียงใจ๋ ประทักษิณลืมเล่า ไขว้ตี้เก่าสามตี้แล้ว ก็หนีไปนาริป๊นกว่าตวยหลัง ก้องก๋องดังขะคืน ดังจักฟื้นธรณี ม้าตั๋วดีอาจกล้าลากรถกว่าเร็วไว ไต่ตางไปจะใจ๋ เถิงสวนดอกไม้อุทยาน ม้าเจียงคานผ่องแผ้ว ลากจะรถแก้วนำพล เตวดาดลไปรอด ก็เข้าสอดสวนหลวง ลัดปุ่มปวงดอกไม้ ไปรอดไกลศาลา เวียนไปมาสามตาง แล้วราชรถก็หยุดยั้งหนิมเซา ก็มีหั้นแลนา ตะตา ในกาละนั้น เจ้าหน่อไท้สุริยกุมาร พงสำราญหลับอยู่ บ่สอดฮู้ประก๋านใด เสนานัยหนุ่มเฒ่า วังเวทเฝ้าหลวงหลาย บ่กฎหมายฮู้ได้ เตปะไท้บันดล เสียงลิปนสะเซ้า สนั่นด้าวอุทยาน จ๊างปายสานฮ้องแซ่น ม้าเห่นนันเนือง โยธาเรืองโห่ฮ้อง บ่รอดฮ้องเถิงหู เจ้าบุญจูก็ยังบ่ตื่น บ่ปิ๊กฟื้นก๋ายา ปุโรหิตาผู้ใหญ่ก็เข้าไปใก้พิจารณา ปื้นป่าต๋าตี๋นเจ้าหันบ่เซางามดี ลายจักมีหันแจ้ง แม่นตี๋นแห่งคนมีบุญได้อุดหนุนก่อสร้างมามากกว้างหนำนา ปุโรหิตาหันแล้วก็มีใจ๋ผ่องแผ้วยินดี อัญจุลีน้อมไหว้พระบาทไท้สามหน หื้อริปนโห่ฮ้องสนั่นก้องสามรา เจ้าบุญนาจิ่งตื่นบ่ตันจื้นเหมือนฝัน ลุกมานั่งปันบ่จ๊า หันจ๊างม้าโยธาตังเสนาหนุ่มเฒ่า วังเวทเฝ้าหนานำ เจ้าตกถลำก๋างหมู่ บ่กึ๊ดฮู้ก๋านใด สังขาดใจ๋หลาย สังขาดใจ๋หลายหลาก จิ่งออกปากจ๋าถาม เป๋นกำงามต้านต่อว่า เจ้าแด่ป้อลุงอา ต้านลุกตี้ไหนมามวลหมู่ จักไปสู่แดนใด ขอจุ่งไขบอกกล่าว หื้อฮู้ข่าวต๋ามมี หรือว่าเฮาบ่ดีโต้ษใหญ่ จักยับใส่กังกานั้นจา ตี้นั้นปุโรหิตาผู้เฒ่า ก็เล่าตั้งแต่เก๊าเถิงป๋าย โดยปริยายถ้วนถี่ บ่มีตี้สังกา หื้อเจ้าบุญนาหน่อไท้ ฮู้เสี้ยงไคว่จุอันอัน แล้วก็ยอยังขันดอกไม้เข้าไปใก้ ไขขานรำบอนวานโอกาสว่า ข้าแด่เจ้าราชบุญหลวง ขอผายโผดผู้ข้าได้เป๋นเจ้าฟ้าตะลงเมือง ผู้ข้าเคืองคำเจ้าย้อนบ่มีเจ้ามาปกครอง โศกเคืองขีหม่นไหม้เกิดขึ้นไขว้เวียงใจ๋ ขอมีใจ๋แผ่กว้าง อย่าได้ม้างเพตา ปุโรหิตาผู้เฒ่า ก็ต้านเล่าจ๋าไขด้วยกำใหญ่ จื้นจ้อยริร่ำถ้อยนานา ก็มีหั้นแลนา กั๋นปุโรหิตากล่าวแล้ว เจ้าหน่อแก้วบุญมีก็ไขวาตีตอบถ้อยว่า เฮายังหนุ่มยังน้อยเป๋นเด็กขา มีโศกาถูกต้องมาจากห้องแดนไก๋ บ่มีใจ๋ใฝ่มักใฝ่จักเป๋นใหญ่ราชา บ่ผาถนาใฝ่อ้างจักเป๋นเจ้าจ๊างตะลงเมือง เฮายังเคืองหลายแหล่ตุ๊กข์ร้อนแผ่ต้องตน ขอถอยหนปิ๊กปอก หว่ายหน้าออกลาหนี เจ้าบุญมีหน่อเต้า ก็บอกกล่าวหลายหลายตาหลายหลายคนตังหลาย หนุ่มเฒ่าอามาตย์เก๊าแก้มเมือง โยธาเรืองน้อยใหญ่ ก็น้อมไหว้ตูลสา อาราธนาจะใจ๊ ขอรับขันดอกไม้เตียนคำ มือสมกำใฝ่ห้อย แห่งไพร่น้อยญิงจาย เจ้าบุญหลายหน่อจั๊น กึ๊ดสอดตันหลายตี้ หันคุณมีไปแน่ บ่ต่ำจ๊าตกอ่าน จักสำราญมันเตี้ยง บ่บิดเบี่ยงไกลกา เจ้าบุญหนาหน่อไท้ ก็รับขันดอกไม้เตียนคำ ก็มีหั้นแลนา ตะตานันตะรัง ลำดับนั้นเล่า ปุโรหิตเฒ่าอาจ๋ารย์ ก็หื้อโยธาหารโห่ร้องสนั่นกองสามตี้ นันตะเภรีกองใหญ่ ก็หื้อไห้เอาใจ๋แล้วเร็วไว รีบเอานำเอาเต้าบุญมี ขึ้นราชรถดีผาเสริฐ บังเกิดเป๋นสิริมงคล จุมหลีปนหนุ่มเฒ่า วังแวดเฝ้าเป๋นปริวาร ออกสวนอุทยาน เตร็ดต้องไปสู่ห้องหอจารย์ แล้วก็ปากั๋นอภิเษกอดิเรกมงคล ยกยังต๋นแห่งเจ้าหื้อเป๋นเก๊าปาลา ต๋ามจารีตโบราณมาแต่ก่อน บ่หื้อผ่อนสูญหาย ก็มีหั้นแลนา ตามัตถัง ภะกาเสนตุ สัตถา สัตถาสัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสร้งเตสนา ติตัง อเนตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ตรงญาณ ส่วนว่าโยธาหารอามาตย์ปัจจานาราช โหราพราหมณาจ๋ารย์หนุ่มเฒ่า นำเอาเจ้าบุญเรืองมาเถิงเมืองเตร็ดต้อง ขึ้นสู่ห้องผางกา ปุโรหิตาผู้ใหญ่ ก็หื้อตี๋ก๋องใจ๋สัญญาไปตั๋วดาว หื้อฮู้ข่าวต๋ามมีว่า หื้อจาวปุรีมวลหมู่รีบไปสู่ลานหลวง เล่นปันปวงหลายอย่างต๋ามอันใผจ้าง ตูนเปื้อตูนขวัญเต๊าใหม่ ตูนยศใหญ่บุญหลาย คนญิงจายเฒ่าๆ ได้ยินข่าวก๋องใจ๋ เขาก็มีใจ๋จื้นสู้ไหลมาสู่สนาม ปอเต๋มต๋ามตุ๊ปี้ยาย จดถี่เต๋มต๋น เต๋มต๋นเหตุ ใค่หันเต๊าใหม่ว่าน้อยใหญ่ฉันใด มันเป๋นลูกหลานใผ แต่ก่อนเขาบ่ห่อนเกยหัน จึงมากั๋นจุผู้บ่เว้นกู้ญิงจาย ย้อนใจ๋หมายผ่อเต๊า ต๋นภาพดาวปาลา ไหลกั๋นมาละโลดละลาด มากมัวลาเล่นอยู่เนืองนาน เกาะกุมกั๋นแต่งฮ้างต๋ามอันจั้งเปิงใจ๋ เสียงก๋องใจ๋ปาดก้องสนั่นก้องปุรี มีมโหรสพ มีกู้เจื้อต๋ามใฝ่เอื้อของใผของมัน ถ้วน 7 วันเมียนแล้ว ปุโรหิตาจ๋ารย์แก้มเมือง โยธาเรืองอามาตย์ ปัจจานราชเสนา ก็อุสสาภิเษกอดิเรกตูนขวัญ ยกยังเจ้าจอมธรรมหนุ่มเนา หื้อเป๋นเก๊าปารา พราหมณ์ผู้ใหญ่เข้านั่งใก้ถวายปอน ขอจอมไตรเจ้าจ๊างสูมใฝ่อ้างกิตนา หื้อปะจาหนุ่มเฒ่าต๋นองค์อยู่ ค่ำเจ๊าเจยบานกั๋น พราหมณาจ๋ารย์กล่าวแล้ว ปุโรหิตแก้วต่างต๋า ก็หื้อสัญญาโห่ร้องสนั่นก้องสามตี้ นันตะเพลีก๋องใหญ่ก็หื้อไห่สามรา ก็มีหั้นแลนา อันว่าเจ้าสุริยกุมารต๋นองคารได้เสวยราชย์เป๋นพญาปาราเมืองกว้าง มีจื้ออ้างว่าจ๋ำปานคร เต๊าผู้วอนกึ๊ดรอดเถิงน้องยอดสามต๋า อันไก๋กาภาคกลาง ก๋างเมืองกว้าง จื้อว่าเมืองโกสัมพี จักเป๋นผีม้วยมอด หรือยังรอดเป๋นคนได้ตกจ๋นลำก้อย จื้นจ้อยเจยบาน อยู่สถานแห่งห้องผาเตศต้องแดนใด บ่มีใผบอกกล่าวหื้อฮู้ข่าวต๋ามมี เจ้าปุรียศใหญ่หมองหม่นไหม้ตึงวัน เสนาหันเก๊าเหตุบ่แจ้งเจตสังกา จึงตูลสาถามข่าวว่า ข้าแด่เต๊าบุญเรือง เต๊ายินเคืองค่ำเจ๊า หน้าหม่นเศร้าหมองผาน บ่เจยบานจมจื้น เหตุเก๊าอื่นอันใด หรือว่าคนในไพร่ราช หรืออามาตย์เสนาคนใดจาเป๋นเก๊า หรือต้านเจ้าเคืองขี หรือเศรษฐีป้อก๊า หื้อเจ้าฟ้าเคืองกา ขอคุณนาบอกแจ้ง หื้อเสี้ยงแห่งสงสัย เจ้าก็ใค่บอกเล่าตั้งแต่เก๊าเถิงป๋าย โดยปริยายถ้วนถี่ บ่มีตี้สังกา หื้อเสนาน้อยใหญ่ฮู้แจ้งไขว่จุอันอัน ก็มีหั้นแลนา ตี้นั้นเสนาผู้ใหญ่ก็น้อมไหว้ตูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี อันว่าเมืองโกสัมพีเป๋นเมืองใหญ่ อยู่หนใต้เมืองเฮา ต่างตางบ่เบานักโสด ได้ 3 โยชน์เป๋นหมาย คนก๊าขายเตียวสอด หากไปรอดตึงวัน ก๋านจักผันเซาะไซ้หาน้องไท้บุญเรือง ในแดนเมืองต่างค่าย บ่ได้ง่ายแต๊ดีหลี ควรหื้อเศรษฐีป้อก๊า อันเตียวกว่าแดนไก๋ ก้อยฟังไปถามข่าวต๋ามเขตด้าวนานา กั๋นฮู้ว่าแน่แจ้งว่าอยู่แห่งหนใด จากไปไหน เถิงหมู่รบผาบสู้เอามา อันจักยกโยธาไปก่อนบ่ฮู้บ่อนสัจจัง เสียงก๋องดังก่อนหน้า ต้านจักว่าเฮาหลาย ว่าเฮานี้หมายรบผาบกิ๋นขนาบเอาเมือง ขอบุญเรืองเจ้าฟ้าอดใจ๋ถ้าฟังไป ข้าจักไขกล่าวอู้ ป้อเศรษฐีฮู้ คหบดีป้อก๊าอันเตียวกว่าไปมา เซาะหาถามข่าวเถิงน้องบ่าวผู้บานกั๋นตูลสารกล่าวแล้ว เสนาแก้วเตรียมใจ๋ ก็เร็วไวป่าวร้องไปตั๋วห้องปุรี หื้อเศรษฐีป้อก๊ามาพร้อมหน้าเร็วปัน แล้วไขปันบอกกล่าวหื้อฮู้ข่าวต๋ามมีก็มีหั้นแลนา ตะตา ในกาละนั้นยังมีเศรษฐีใหญ่เงินหลาย ปุณณะหมายจื้อบอกอยู่วันออกหอคำ สมบัตินำล้านโกฏ ใจ๋บ่โหดปาลา มีเมตต๋าแผ่กว้าง มักก่อสร้างตางบุญ ฮู้จักคุณป้อคุณแม่ คุณเฒ่าแก่ต๋านาย มีสหายเก่าเกื้ออยู่หลังเลื้อเมินนาน ในสถานแห่งห้องโขง เขตต้องเมืองโกสัมพี เป๋นเศรษฐีใจ๋บาปบ่สุภาพต๋ามธรรม ใจ๋มัวดำมืดบอด บ่กึ๊ดรอดอเวจี สองเศรษฐีนั้นไส้ผูกมิตรไว้เดิมมา ปฏิญญาเป๋นแก่นจ๋ามัดแน่นบิดเบี้ยว ว่าคนเดียวกั๋นอยากตุ๊กข์ลำบากเลโลน แถมต๋นคนนึ่งใส่หนุ่มจ้วยไว้ต๋ามมี 10-20 ปี๋ก็แล้ว บ่กาดแก้วหลงลืม เป๋นดังฟืมกับไฟ ติดต่อใต้ตวยไป กันคนใดปายหน้า มีลูกหล้าญิงจาย ได้หมายสืบเจื้อ ติดต่อเกื้อแป๋งปัน อย่าได้ฟันผ่าม้าง ลืมละขว้างไมตรี สองเศรษฐีผู้ใหญ่ผูกมิตรไว้เดิมอ่อน ตวยกั๋นจรสอดลา ตวยกั๋นกว่าไปมาหลายวาสา ขวบเข้ามั่งมุนเต๊าถมทอง บ่ได้ป่องไปสู่ ต่างคนต่างอยู่ของใผของมัน ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุเจ้าบุญหลวงพวกตี้สี่ ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องเจ้าบุญหลวง ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือของเฮา ก็จบลงไป ตี้อาตมาได้เตสน์จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ ปอหื้อป้อออกศรัทธาญาติโยมเข้าใจ๋เนื้อหาสาระของพระธรรมเตสนา หลังจากตี้จันตะกุมารไปจ่ายกาด เปื้อซื้อข้าวซื้อของมากิ๋นในเจ๊านั้น ก็ได้ถูกแม่ก๊าอันเป๋นใจ๋คนใจ๋บาปอาธรรม หันว่ามีเงินมีทองมีคำออกปาก เกิดความโลภ เกิดความใค่ได้ยังทรัพย์สินเงินทองตี้ไหลออกมา จุหลอกกุมารนั้นไปตี้บ้าน แล้วก็จ้วยกั๋นจับยับเอากุมารนั้นขังไว้ หวังว่าจะได้เงินได้ทองตี้ไหลออกมาจากปากของจันตะกุมาร ส่วนปี้สุริยะกุมารตี้ถ้ากิ๋นข้าวอยู่ตี้ศาลา อยู่ต๋างก๋างอุทยาน ถ้าแต่เน้อ ถ้าจ๋นปอค่ำปอแลง อู้ น้องคงเป๋นอย่างใด กรรมซ้ำกรรมซ้อน มันเป๋นกรรมวิบากหยัง ได้ปัดได้พรากป้อแม่มา บัดนี้ก็ได้ปัดได้พรากจากน้องไปแหมเมาะ โอ้ เป๋นอย่างใดล้ำเหลือ ก็เลย ปี้สุริยะกุมารก็เลยออกจากป่าในเมืองโกสัมพีนั้น เดินไปเรื่อยๆ น้องคงจะเป๋นต๋ายร้ายดีอย่างบ่ฮู้ เฮาก็จ๋ำเป๋นจะต้องจากนี้ไป ออกมาจ๋นไปเถิงเมืองจ๋ำปานครพอละ เตียวไปไก๋บ่ใจ้น้อย ไปพักอยู่ข้างตาง ไปพักอยู่ในสวนอุทยาน เจ้าสุริยะกุมารก็ไปพักอยู่ใน เป๋นเขตของเมืองจ๋ำปานครละ เมื่อกี้อยู่โกสัมพี เดินไป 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 เอาตังหน้าเป๋นไป ไปพบเมืองจ๋ำปานคร ไปพักอยู่ตี้สวนอุทยาน ในเมืองจ๋ำปานครนั้น พญาเจ้าเมืองก็สิ้นจีวิตไป บ่มีใผตี้จะมาสืบบ้านสืบเมือง ปอกศรัทธาญาติโยมตังหลาย บ่มีใผตี้จะมาแตนบ้านแตนเมือง โอ้ ปุโรหิตาจ๋ารย์ เสนาอามาตย์ ประชานาราษฎร์ก็มาปึกษาหารือกั๋น เฮาจะเยียะใด เดี๋ยวนี้รัชทายาทของพระเจ้าองค์เก่าก็บ่มี ลูกหลานก็บ่มี ญาติปี้น้องก็บ่มี เฮาจะเยียะใดเดี๋ยวนี้ ก็เลยมาปึกษาหารือกั๋น เออ เฮาก็ทำต๋ามประเพณีนิยมเก่าแก่ ตี้เปิ้นเกยทำกั๋นมาตั้งแต่ดั้งแต่เดิม เปิ้นหื้อถ้ามันขาดผู้ปกครองบ้านเมืองอย่างอี้ เฮาก็ต้องมาทำต๋ามจารีตประเพณี คือเอาราชรถมา เอาม้ามาเทียมรถ เอาม้ามาลากรถ แล้วก็ตี๋ก๋องร้องเป่า แล้วก็ไหว้วอนต่อเตวบุตรเตวดาอินทร์พรหม หื้อดลบันดาลไปปบไปปะยังผู้มีบุญญาบารมี นี่ เจ้าบ้านเจ้าเมืองเสนาอามาตย์ก็ทำต๋ามประเพณีนิยม เมื่อมันขาดผู้ปกครองบ้านเมืองอย่างอี้ เขาก็ทำต๋ามประเพณี ตี๋ก๋องร้องเป่า มีราชรถ มีม้านำลากไปหรอก ลากไป แล้วก็วิงวอนต่อเตวบุตรเตวดา อินทร์พรหม รุกขเตวดาอยู่ต๋ามเก๊าไม้ต้นตอก ว่าหันผู้มีบุญญาบารมีตี้ไหนก็หื้อราชรถนั้นไปหยุดตี้นั่น ไปหยุดไปยั้งตี้นั่น เขาก็ตี๋ก๋องร้องเป่า ม้าก็ลากราชรถนั้นไป เมื่อไปเถิงยังตี้พักของเจ้าสุริยะกุมารน่ะ รถนั้นก็ไปหยุดพอดี ไปหยุดพอดี เจ้าสุริยะกุมารก็หลับ ก่ำลังหลับอยู่ โอ้ หลับอยู่บ่ฮู้ เปิ้นตี๋ก๋องร้องเป่ามาเป๋นคณะคณาอย่างอั้นก็ยังบ่ได้ บ่ฮู้ กินนอนหลับด้วยความหิว เดินทางมาไก๋ ผ่านมาจากโกสัมพีมาเถิงเมืองจ๋ำปานคร ก็ได้รับความอิดอ่อนๆ หิวอย่างแรง ปุโรหิตไปส่องผ่อเจ้ากุมารตี้นอนหลับอยู่ ตี้ราชรถไปหยุดอะ ไปส่องผ่อหันองค์ตี๋น ไปหันองค์ตี๋นมีรูปกงจักรอยู่ โอ้ ปุโรหิตก็มั่นใจ๋แล้วว่า เจ้ากุมารคนนี้จะต้องเป๋นผู้มีบุญญาบารมีอย่างแน่นอน ก็มาบอกหื้อแก่ประชานาราษฎร์ตังหลายตี้ตวยกั๋นมา อู้ ประชานาราษฎร์ตังหลายดีอกดีใจ๋ โห่ร้องกั๋นสนั่นสนั่น ก็เมื่อสักกำเจ้ากุมารก็สะดุ้งตื่น สะดุ้งตื่น ยังงงอยู่ เอ๊ะ ใผตี้ไหนมาเป๋นคณะคณา หรือจะมาจับมายับเอาเฮา หรือเฮามีโต้ษอะหยัง เจ้าก็กึ๊ดไปต่างๆ นานา ผลสุดท้ายปุโรหิตก็ไปรายงานหื้อเจ้าสุริยะกุมารว่าบัดเดี๋ยวนี้ เมืองจ๋ำปานครมันขาดผู้ปกครองบ้านเมือง บัดเดี๋ยวนี้หันเจ้าคนเดียวเท่านั้นน่ะ ตี้ปอตี้จะเป๋นพญาเจ้าเมืองได้ เจ้าสุริยะกุมาร โอ้ บ่ได้ บ่ได้ เฮายังเป๋นละอ่อนน้อยอยู่ ยังบ่มีกำกึ๊ดกำอ่าน โอ้ คะยั้นคะยอ ปุโรหิตก็ขอคะยั้นคะยอหื้อฮับขันข้าวตอกดอกไม้ ตี้มาอัญเจิญมาอาราธนา คะยั้นคะยอหื้อฮับขันดอก สุดท้าย เ จ้าสุริยะกุมารก็ใจ๋อ่อนละ ใจ๋อ่อน ฮับขันดอกไม้ ยอมหื้อเป๋นพระราชาแห่งเมืองจ๋ำปานคร ประชาชนก็ได้ยินเสียงกึกก้องโห่ร้องกั๋น โห่ร้องกั๋น แห่เจ้าขึ้นราชรถเข้าไปในเมืองจ๋ำปานคร เฉลิมฉลองกั๋น 7 วัน 7 คืน อภิเษกยกยังเจ้าสุริยะกุมารขึ้นเป๋นพญาเจ้าเมืองต๋ามจารีตประเพณี เมื่อได้เป๋นพญาปกครองจ๋ำปานคร ก็มากึ๊ดเถิงยังน้อง มากึ๊ดเถิงยังน้องตี้ถูก ต๋อนสุริยะกุมารก็บ่ฮู้ว่าน้องจะไปอยู่ตี้ไหน ก็คือจันทะกุมารตี้ถูกแม่ก๊าผู้ใจ๋บาปจุหลอกเอาไปขังไว้ในบ้านในจอง ในบ้านในเฮือน เพื่อหวังจะได้ทรัพย์สมบัติตี้ไหลออกมาปากนคร บ่าเดี่ยวนี้ปี้ก็ยังบ่ฮู้ว่าเจ้าจันทะกุมารไปอยู่ตี้ใด ก็เลยมาประชุมเสนาอามาตย์ตังหลาย หลังจากตี้ได้ขึ้นปกครองบ้านเมือง เจ้าก็บ่ใค่สบายใจ๋ เสนาอามาตย์ปุโรหิตก็มาปรึกษาหารือกั๋นว่า เออ เฮาจะเยียะใด เดี๋ยวเนี้ยเจ้าสุริยะกุมารกึ๊ดเถิงน้องจันทะกุมารตี้ได้หายไปในเมืองโกสัมพี บ่าเดี่ยวนี้ก็เลยต่อมาก็ได้ข่าวว่าไปอยู่กับเศรษฐี จะไปอยู่กับเศรษฐีหรือไปอยู่กับใผก็ต๋าม ขอหื้อเฮาเจ้าตังหลายเนี่ยไปยกทัพไป ยกทัพไปเปื้อไปเซาะหายังน้องตี้เมืองโกสัมพี ปองศรัทธาญาติโยมตังหลาย เหตุก๋ารณ์ของเจ้าบุญหลวงจะเป๋นอย่างใดนั้น เจ้ากุมารสุริยะกุมารกับจันทะกุมารจะได้ปบได้ปะกั๋นหรือไม่ หรือจะได้แยกกั๋น ได้อยู่คนละทิศคนละตางด้วยกรรมวิบากสังจาก็บ่ฮู้ ก็ค่อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องเจ้าบุญหลวงในต๋อนต่อไป ในวันนี้ก็ขอยุติไว้เพียงแค่นี้ ก็ขอประชาสัมพันธ์แหมครั้งนึ่ง ปองศรัทธาญาติโยมตังหลาย ตี้เปิดเครื่องฮับฟัง วันตี้ 16 มีนาคมนี้เนาะ แหม 6 วัน วันอาทิตย์หน้านี่แหละ วันหยุดวันอาทิตย์หน้า จวนลูกจวนหลาน พอตี้จะมาชมมาฟัง มาร่วมทำบุญ หรือมีเจตนาอยากจะมาออกโรงทาน มีข้าวห่อสักเก้าห่อ 10 ห่อ สัก 100 ห่อ อยากจะมาออกโรงทานมาโปรดเมตตาแก่ศรัทธาประชาชนตี้มากั๋นจ๋ำนวนนัก มีคนละเล็กละน้อย ข้าวอาหารมาเป๋นทาน มาเป๋นทานตวย ก็ขอขอบคุณอนุโมทนา อย่างตี้ได้เกริ่นกล่าวไปเมื่อกี้ เฮาจะไปห่วงสมบัติคนตี้บ่มี เฮาก็บอกว่า คนตี้มั่งตี้มีเหลือ ปอเหลือจกเหลือจ่าย บางคนมันมั่งมีดอก บางคนเหลือจกเหลือจ่าย ห่วงไว้หื้อลูกหื้อหลาน ปองศรัทธาญาติโยมตังหลาย อ่านข่าวคลิปตี้ลงไปเมื่อ 3-4 วันตี้ผ่านมา แม่นั้นถูกรางวัลตี้ 1 มาเล่าหื้อฟัง เพื่อเป๋นอุทาหรณ์แก่คนตังหลาย ถูกหวยเถิงสามใบ 18 ล้าน ก็เอามาหื้อลูก ต๋อนแรกอินดูลูก หื้อลูกเอามาลงทุนอีก 2 ล้าน แล้วก็เอาไปฝาก เอาไปฝากในนามของลูก ในนามของแม่ตวย แม่ตวย ทีนี้ลูกไปทำบัตร ATM ไว้ ลักทำบัตร ATM ไว้ แล้วซื้อบ้านมาหนึ่งหลัง 5 ล้าน เหลือแหมเป๋น 10 กว่าล้าน ลูกก็ไปลักทำบัตรไว้ ผลสุดท้าย ปองศรัทธาญาติโยมตังหลาย เปิ้นทางธนาคารแจ้งมาหื้อแม่ว่า บัญชีของแม่เนี่ยเหลือเงินอยู่ 5,000 บาท ปุดโธ่ แม่ตกใจ๋ แม่ตกใจ๋ เพราะลูกลัก ลูก ลักเบิกไปติ๊กติ๊กติ๊ก จ๋นเหลือ 5,000 บาท เงิน 10 กว่าล้าน ปอออก ศรัทธาญาติโยมตังหลาย หนสุดท้าย เปิ้นยึดบ้าน บ้านตี้อยู่ก็โดนยึด นี่แหละ ปอออก ศรัทธาญาติโยมตังหลาย ทั้งๆ ตี้ลูกนะ ลูกในไส้ ลูกในไส้หักหลังแม่เถิงขนาดนั้น จ๋นบ่มีตี้อยู่ตี้กิ๋นตี้พักในยามเฒ่าแก่ชรา เพราะอะหยัง เพราะฮักลูกฮักหลานนักล้ำไป บ่นึกเถิงตั๋วเอง บ่หาทรัพย์ไว้หื้อกับตั๋วเองพ่อง บ่ห่วงไว้หื้อลูกตั๋วเอง ไว้ใจ๋มากเกินไป ลูกหลงในทรัพย์สินเงินทอง อาจจะไปเล่นก๋านพนัน หันว่ามีเงินมีทอง จ๋นหมด จ๋นหมดเนื้อหมดตั๋ว แถมบ่ปอเอาบ้านตี้อยู่ตี้กิ๋นของแม่ เอาไปขายปะตก ไปจ๋ำนองปะตกปะเสี้ยง จ๋นเปิ้นมาไล่แม่ออกจากบ้าน ปอออก ศรัทธาญาติโยมตังหลาย นี่ก็เป๋นอุทาหรณ์อันนึ่ง เถิง 18 ล้าน หนสุดท้ายบ่มีตี้อยู่ ก็เพราะหลงใน ไว้ใจ๋ลูกนักเกินไป ปอออก ศรัทธาญาติ คนเฮาบ่เหมือนกั๋น ลูกตี้ดีเปิ้นก็มีนัก ลูกตี้มีความกตัญญูกตเวทีต่อป้อต่อแม่ก็มีนักเนาะ อันนี้เป๋นตั๋วอย่างอันนึ่งตี้ลูกคงจะมีบ่กี่คน บ่กี่คน ส่วนมากเปิ้นก็มีความกตัญญูต่อป้อต่อแม่ ฮู้จักพระคุณ เลี้ยงป้อเลี้ยงแม่จ๋นสุขสำราญ ป้อแม่เจ็บไข้ได้ป่วยก็ปากั๋นดูแลเอาใจ๋ใส่ อันนี้เปิ้นฮ้องว่าลูกดี มีความกตัญญูกตเวทีต่อป้อต่อแม่ เป๋นบุญเป๋นกุศล คนมีความกตัญญูกตเวทีเป๋นคนดี ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เป๋นบุญเป๋นกุศลอันยิ่งใหญ่ เป๋นผู้มีความกตัญญูต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ ต่อบุคคลผู้มีพระคุณต่อตั๋วเอง บ่ลืมบุญคุณ ปอออก ศรัทธาญาติโยมตังหลาย เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟังในเจ๊านี้ ก่อนตี้จะเถิง 7 โมง เหลือเวลาแหมประมาณ 7-8 นาที โทรมาตี้ 081 289 8992 081 289 8992 วันตี้ 16 อย่าลืมเนาะ ปอออก ศรัทธาญาติโยมตังหลาย นำข้าวตอกดอกไม้ ใผบ่มีข้าวตอกดอกไม้ก็มาปู๋จาตี้วัด เปิ้นจะมีปู๋จาหื้อ มีเตียนประจ๋ำวันเกิด เมื่อเถิงเวลา สมมุติว่าเฮาเกิดปี๋เสือ เปิ้นจะเทศน์ประจ๋ำปี๋เสือ เฮาก็ไปปู๋จาเตียนประจ๋ำวันเกิดของเฮา หื้อเทศน์ เปิ้นจะเทศน์แล้ว ประจ๋ำปี๋เกิดของเฮาเน่อ หื้อศรัทธาตี้เกิดปี๋นี้เน่อ ไปปู๋จาเตียนตี้รอบพระธาตุเน่อ เฮาก็ไปปู๋จาเตียนประจ๋ำปี๋เกิด วันเกิด เกิดวันจันทร์ เกิดวันจันทร์ก็เตียนสีเหลือง เปิ้นจะมีเตียนประจ๋ำปี๋เกิดหื้อปู๋จา หื้อปอออก ศรัทธาญาติโยมตังหลายนำไปปู๋จาตี้รอบพระเจดีย์เนาะ รอบพระเจดีย์ ในขณะตี้เปิ้นจะเทศน์กัณฑ์ตี้หนึ่ง ทศพร เกิดปี๋หนู ปี๋หนู หื้อปอออก ศรัทธาญาติโยมตังหลายไปปู๋จา ปู๋จากัณฑ์เทศน์ตี้รอบพระเจดีย์ อธิษฐาน ขอข้าพเจ้ามีอายุมั่นขวัญยืน อยู่ดีมีสุข ประสบแต่โชคลาภ หิมาก้าขึ้น ความเจ็บความป่วยอย่าได้มีแก่ข้าพเจ้า ขอหื้อข้าพเจ้ามีสุขภาพแข็งแรง แรงอธิษฐานของปอออก ศรัทธาญาติโยมตังหลายจะบังเกิดความสำเร็จดังความปรารถนา เมื่อเฮาได้ฟังเทศน์ ได้ปู๋จาเตียนประจ๋ำวันเกิด หื้อต้านทำต๋ามตี้ญาติ ตี้คณะศรัทธาได้นำมาบริการแก่ปอออก ศรัทธาญาติโยมตังหลายเนาะ เพื่อหื้อเกิดเป๋นบุญเป๋นกุศลแก่ทุกท่านตี้มาในงานในวันตี้ 16 มีนาคม เจริญปอน เมื่อกี้ขอโต้ษตี้เสียงหลุดไป ครับ ครับ โอ้ ฟังชัดเจนดีก่อ ป้อบุญธรรม ประมาณ 15 นาที ต๋อน 5 โมงอะ มันมีเสียงซ้อน เสียงซ้อนกา เฮาได้ยินเสียงซ้อนมาตั้งแต่ต้านอาจ๋ารย์มหาสมชาติแล้ว เปิ้นมีเสียงซ้อน อ๋อ มันเสียงซ้อนอย่างใดก็บ่ฮู้ ตั้งแต่ตี 4 ป๋ายมาละ ตี 4 มา เออ ได้มาเถิงสัก 15 นาที แล้วมันก็ซ้อนหน่อย มันเหมือนเสียงสะท้อนอะหยัง เสียงอะหยังมาซ้อนกั๋นน่ะ เออ ซ้อนกั๋น ตุ้ยกั๋นมาเนาะ เสียง ต้านว่านะโม ก็เดี๋ยวก็นะโม ตุ้ยกั๋นมาน่ะ มันเหมือนเสียงเอ็กโคกั๋นอะ ครับ ก็ได้ยินตั้งแต่ตี วิทยุตี้เปิ้นเป่าไว้น่ะ สถานีก็ยังบ่ดับ ตอนตี้ต้านว่ากนกที่ไชยนา แล้วก็ปุ๊บไปเลยอะ เต้าเดียวเนี่ย อ๋อ ดับไปกา ครับ อ๋อ เป๋นอย่างธรรมดา เดี๋ยวนี้ฟังตางเฟซท่าน อ๋อ ฟังตางเฟซ ก็ฟังตางโทรศัพท์เนาะ ครับ โอ้ สถานีก็ขัดข้องเป๋นธรรมดา เอ้า ขอบคุณ ครับ พ่อบุญธรรมเน่อ ครับผม บุญรักษา ไหว้สาครับ บุญรักษา อยู่ดีมีสุข นี่ก็ได้ฮับแจ้งจากพ่อบุญธรรม ตางเวียงป่าเป้า สถานีขัดข้อง มันก็เป๋นธรรมดา ปอออกศรัทธาญาติโยมตังหลาย อิเล็กทรอนิกส์เหล่านี้ มันก็ย่อมมีก๋านขาดๆ หายๆ ของมันบ่มีสาย มันใจ๊ไฮไฟ ใจ๊คลื่น ใจ๊อากาศ ในอากาศทั่วๆ ไปเนี่ย มันมีคลื่น มีอะหยังตลอดเวลา ปอออกศรัทธาญาติโยมตังหลาย บางครั้งมันก็ไปจนกั๋น ไอ้คลื่นเหล่านี้ ไปทำหื้อราบรื่นพ่อง บ่ราบรื่นพ่อง ก็ถือว่าเป๋นธรรมดา ต้องทำใจ๋ ปอออกศรัทธาญาติโยมตังหลาย ก็ขอได้เสียสละเวลาเน่อ มาสร้างบุญสร้างบารมีหื้อกับตั๋วเอง สร้างบุญสร้างกุศลโดยก๋านฟังเทศน์มหาชาติ เริ่มตั้งแต่เจ๊า เมื่อมาเถิงมาเจ๊าก็มารับประทานอาหารข้าวต้มเน่อ ใผมาเจ๊าก็มามีอาหารข้าวต้มหื้อบริการ มีขวายๆ มาก็มี เถิงอาหารก๋างวันก็มีโรงทาน ขอกราบอาราธนาพระคุณเจ้าทุกต๋นทุกองค์ตี้ โดยเฉพาะคลื่นสีขาวเพื่อชาวประชา ตี้เกยไปมาหาสู่กั๋นนะ มาแอ่วหากั๋นพ่องเน่อ มาร่วมหื้อก๋ำลังใจ๋กั๋น มาฟังเทศน์ฟังธรรม มาดูผลงานตี้เปิ้นมาเทศน์มาธรรม หรือเฮาจะเอาไปเผยแผ่ตี้บ้านตี้วัดของเฮา พอตี้จะทำ พอตี้จะเอาไปเผยแผ่ โดยตี้พอตี้จะเอาไปนิมนต์เปิ้นไปเทศน์ไปตี้บ้านตี้จองตี้อำเภอจังหวัดของเฮาพ่องกา ก็ขอลองมาผ่อมากอย เพื่อไปเผยแผ่พระพุทธศาสนาแหมอย่างนึ่ง เป๋นก๋านรุก ก๋านเผยแผ่พุทธศาสนาแหมรูปแบบนึ่งในภาคก๋าง ในภาคเนี่ย ท้ายๆ ท้องภาคเหนือนี่แหละ ภาคเหนือ ภาคก๋างต๋อนบน ต๋อนบนเนี่ย ทำนองเนี้ย จังหวัดพิษณุโลก สะพัดพิษณุโลก ก็จะมาเทศน์หื้อเฮาฟัง มาผ่อมากอย โดยเฉพาะในคราวครั้งนี้ ศรีพลอยประดับยนต์ก็ได้อาราธนานิมนต์มา พร้อมกับวัดทรายมูล แล้วก็คณะสงฆ์ ศรัทธาประชาชน องค์การบริหารส่วนตำบล จุดประสงค์เพื่อเผยแผ่พระพุทธศาสนา และปัจจัยไทยทานที่เหลือจากการเทศน์การธรรม ก็นำไปช่วยเหลือแก่ผู้ยากไร้ แก่ผู้ป่วยติดเตียง แก่ผู้ด้อยโอกาส แก่ นี่เป๋นบุญเป๋นกุศลอันยิ่งใหญ่ ปอออกศรัทธา เฮาได้ทำบุญกัณฑ์เทศน์กัณฑ์ธรรม ถวายเป๋นกัณฑ์เทศน์แล้ว ยังจะได้ไปถวาย ได้ไปมอบแก่ผู้ป่วยติดเตียงตี้เปิ้นตุ๊กข์เปิ้นยากขัดสน จ้วยเหลือคนด้อยโอกาส คนตุ๊กข์คนยาก หื้อมีลืมต๋าอ้าปาก มีอยู่มีกิ๋นพอสมควร ก็ด้วยอาศัยน้ำพักน้ำแรง เล็กๆ น้อยๆ ของป้อออกศรัทธาญาติโยมตังหลาย โดยเฉพาะศรีพลอยประดับยนต์นี่ทำมา 40 กว่าปี๋ สงเคราะห์มา 40 กว่าปี๋ ประชาสัมพันธ์ไปทั่วบ้านทั่วเมือง โดยบ่คิดค่าใดๆ ทั้งสิ้น โดยบ่คิดค่า เปิ้นฮ้องว่าสาธารณประโยชน์ คราวนี้ท่านก็มีจุดประสงค์อันยิ่งใหญ่ ร่วมกับวัดไซมูล พร้อมกับศรัทธาประชาชนทุกฝ่าย มีความหันร่วมกั๋น น่าจะไปสงเคราะห์ช่วยเหลือ ถือว่าเป๋นผู้มีเมตต๋า อบอ้อมอารี แก่ผู้คนยากไร้ แก่ผู้คนอนาถา ผู้ด้อยโอกาส หื้อก๋ำลังจิตก๋ำลังใจ๋แก่ผู้ป่วย ผู้ด้อยโอกาส เป๋นบุญเป๋นกุศลอันยิ่งใหญ่ อาตมาได้ใจ๊เวลามาปอสมควร ขอนำรายก๋านนี้จากไปก่อน ก้อยปบปะกั๋นในวันจันทร์หน้า แล้วอย่าไปลืมเน่อ วันอาทิตย์ตี้จะเถิงนี้ วันตี้ 16 มีนา ปะกั๋นทุกท่านทุกคน ขอบุญกุศลตี้เฮาท่านตังหลายได้ทำ จงเป๋นพลวปัจจัย เป๋นตบะเดชะ เป๋นบุญญาปารมี ปกป้องคุ้มครองรักษาเฮาท่านตังหลาย หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโจค มีลาภ หิมาก้าขึ้น ปรารถนาสิ่งใดๆ ก็ขอหื้อสมดังความมุ่งมาดปรารถนาเหมือนกั๋นจุกู้จุคน อายุ วัณโณ สุขัง